రక్షకునైన యేసుక్రీస్తు నామములో మీకు అందరికీ శుభం కలుగును గాక. ప్రార్థన చేసుకుని మన ఆరాధన ప్రారంభించుకుందాం. ప్రార్థించుము. మౌనత్మికిలుగా ప్రేమించిన మా ప్రియ పరలోక తండ్రి, ఇదివనైనా ఈ సాయంకాల సమయంలో నిన్ను ప్రార్థించడానికి, కొన్ని అర్చకులు కనపరచడానికి, నిన్ను స్థుతించడానికి, మహిమపరచడాన్ని మాకు అనుగ్రహించిన కృపను బట్టి నీకు వేలాది స్థితులు వందనాలు తెలుస్తున్నాం. ప్రభా, మా జీవితంలో నీకు చేసిన మేలును బట్టి నీకు వేలాది స్థితులు వందనాలు. మేము మా ఆరాధన ప్రారంభించిందిగా నీ కృపను అనుగ్రహించమని నేను వేడుకుంటున్నాను. నీ దయా కిరీటమును మాపై కుమరించి మేము చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి నడిపించమని నేను వేడుకుంటున్నాను. ప్రభా, ఇదిగో నాయన నీ దీవెన ఆశీర్వాదములు మాపై కుమరించి మేము చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి నడిపించమని నేను వేడుకుంటున్నాను. నీ శక్తి సమాధానం దయచేసి నీ జ్ఞానంలో తెలిని ప్రసాదించి నడిపించమని నేను వేడుకుంటున్నాను. ప్రభా, ఇదిగోనైనా ఫేస్బుక్లో, ప్రభా ఇదిగోనైనా ఈ ఆరాధనలో పాలు పంచుకున్నటువంటి ప్రతి ఒక్క బిడ్డని, యూట్యూబ్లో ప్రభా ఇదిగోనైనా ఆరాధనలో పాలు పంచుకున్న ప్రతి ఒక్క బిడ్డని పేరు పేరున జీవించి ఆశీర్వదించమని నేను వేడుకుంటున్నాను. ప్రభా, ఇదిగోనైనా మాకున్నటువంటి సకల అవసరతలు, శ్రమలకు నీ వాక్యము సమాధానం అగినట్లు నీ సమృద్ధిని అనుగ్రహించి, ప్రభా ఇదిగోనైనా నీ కృపను అనుగ్రహించి నీ ఆశీర్వాదం కుమ్మరించమని నేను వేడుకుంటూ ఉన్నాను. నీ దయాకి రీటర్న్ మాపై ఉంచి, ప్రభా మేము చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి నడిపించింది. నీ శక్తి సమాధానం దయచేసి నీ దీవెన ఆశీర్వాదం మాపై కుమ్మరించమని నేను వేడుకుంటున్నాను. ప్రభా, ఇదిగోనైనా మా స్థితులను అంగీకరించి నీ దీవెన ఆశీర్వాదం మాపై కుమ్మరించి మా ప్రతి విజ్ఞాపనను అంగీకరించి మాకు దయచేయండి. నీ కుమారుడు మా ప్రభువైన యేసుక్రీస్తు వారి మిక్కులు వచనాలు వేడుకుంటున్నాం తండ్రి, ఆమేన్. మనమందరం కలిసి దేవుని స్తుతించడానికి గాను మన కీర్తన పుస్తకంలో ఉండి 325వ పాట, నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయన అనేటువంటి కీర్తన పాడుకుని మన దేవుడైన యెహోవాను ఆరాధించుకుందాం. మన కీర్తన పుస్తకంలో ఉండి 325వ పాట, నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయన అనేటువంటి కీర్తన పాడుకుని మన ప్రభువును రక్షకునైన యేసుక్రీస్తుని ఆరాధిద్దాం. నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయనా, నీవు కన్న తండ్రి వనుచు నేను నిన్ను చేరితి నాయనా, నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయనా, దూరమునకు బోయి నీదరి చేరనైతిని నాయనా, నేను కారు మూర్ఖపు పిల్లనైక రడివి తిరిగితి నాయనా, నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయనా, మంచి మార్గము లేదు నాలో మరణ పాత్రుడ నాయనా, నేను వంచితుండా నైతిని ప్రపంచమందున నాయనా, నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయనా, చాలా మార్లు తప్పిపోతిని మేలుగానక నాయనా, నా చాలా మొరల నాలకించుము జాలిగల నాయనా, నన్ను దిద్దుము చిన్న ప్రాయము సన్నుతుండగు నాయనా, జ్ఞానమంతయు పాడు చేసి కాననైతిని నాయనా, నీవు జ్ఞానము గల తండ్రి వాంచు జ్ఞాప్తి వచ్చెను
నాయనా నానుదితుము చిన్న ప్రాయము సానుతుండగు నాయనా కొద్ది నరుడను దినను నీ యొద్ద చేర్చుము నాయనా నీ యొద్ద చేర్చి బుద్ధి చెప్పుము మోతునైతిని నాయనా నానుదితుము చిన్న ప్రాయము సన్నుతుండగు నాయనా ఎక్కడను నీ వంటి మార్గము నెరుగనైతిని నాయనా నీ రెక్క చాటున నన్ను చేర్చి చక్కపరచుము నాయనా నానుదితుము చిన్న ప్రాయము సన్నుతుండగు నాయనా శత్రువగు సాతాను నన్ను మిత్రుజేయును నాయనా ఎన్నో సూత్రములు గల్పించెను నా నేత్రములకు నాయనా నానుదితుము చిన్న ప్రాయము సన్నుతుండగు నాయనా శత్రువగు సాతాను నన్ను మిత్రుజేయును నాయనా ఎన్నో సూత్రములు గల్పించెను నా నేత్రములకు నాయనా నానుదితుము చిన్న ప్రాయము సన్నుతుండగు నాయనా వాసిగానే బాపలోకపు వాసుడను నాయనా నీ దాసులలో నొకనిగా నన్ను చేసి కావుము నాయనా నానుదితుము చిన్న ప్రాయము సన్నుతుండగు నాయనా తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ యొక్క నామమున ఆమేన్. అందనాతో చెప్పండి. ప్రభువా మమ్మల్ని కనికరింపుము, ప్రభువా మమ్మల్ని కనికరింపుము, క్రీస్తు మమ్మల్ని కనికరింపుము, క్రీస్తు మమ్మల్ని కనికరింపుము, ప్రభువా మమ్మల్ని కనికరింపుము, ప్రభువా మమ్మల్ని కనికరింపుము. మనందరం కలిసి అపోస్తలుల విశ్వాసమును మన విశ్వాసం గొప్పంచు దేవుని ఎదుట ప్రమాణం చేయదము. భూమి ఆకాశం సృష్టించిన సర్వశక్తి గల తండ్రైన దేవుని నమ్ముచున్న ఆయన ఏక కుమారుడు మన ప్రభువైన యేసుక్రీస్తును నమ్ముచున్న ఈయన పరిశుద్ధాత్మల గర్భం ధరింపబడి కన్యైన మరియకు పుట్టి పొంతి పిలాతు అధికారం క్రింద శ్రమబడి సిలువేయబడి చనిపోయి సమాధి చేయబడినని అదృశ్య లోకంలోనికి దిగినని చనిపోయిన వారి నుండి 3వ దినం లేచి పరలోకమునకెక్కి సర్వశక్తి గల తండ్రి దేవుని కుడి చేతి వైపున కూర్చున్నాడు. నీవు సజీవులకును మృతులకును తీర్పు చేతిగాకు నుండి వచ్చిన నీవు నమ్ముచున్నాను. పరిశుద్ధాత్మను నమ్ముచున్నాను. పరిశుద్ధ క్రైస్తవ సంఘము పరిశుద్ధుల సహవాసమును పాప క్షమాపణ శరీర పునరుద్ధానమును నిత్య జీవమున్నవని నమ్ముచున్నాను. ఆమేన్. సాయంకాల ఆరాధన కొరకు ఏర్పాటు చేసినటువంటి పాత నిబంధన పాఠ్యభాగము ద్వితీయోపదేశ కాండము 8వ అధ్యాయము 3వ వచనం చదువుకుందాం. ద్వితీయోపదేశ కాండము 8వ అధ్యాయము 3వ వచనము చదువుకుందాం. ఆహారము వలననే గాక
యెహోవా సెలవిచ్చిన ప్రతి మాట వలన నరులు బ్రతుకుదురని నీకు తెలియజేయుటకు ఆయన నిన్ను అణచి నీకు ఆకలి కలుగజేసి నీవే గాని నీ పితరులే గాని ఎన్నడూ ఎరుగని మన్నాతో నిన్ను పోషించెను. ప్రార్థన చేసుకుందాం. మలకమికిలిగా ప్రేమించిన ప్రియ పరలోక తండ్రి, ఇదిగోనైనా గడిచిన శుభది నుండి ఇప్పటి వరకు నీ రెక్కల చాటును భద్రపరిచి నీ కాపుదల నీ సంరక్షణ అనుగ్రహించి నిమ్మెండైన కృపాద్యంలో మాపై కుమ్మరించి నడిపించినందుకు వేలాది స్థితిలో ఉన్నారు. నీ వాక్యం అందు ధ్యానం చేయించుండగా నీ కృపను అనుగ్రహించమని వేడుకుంటూ ఉన్నా. నీ దయా కిరీటమును మాపై కుమ్మరించి నీ వాక్యం చేత మమ్మల్ని బలపరచమని నేను వేడుకుంటున్నాం. నా నోటి నీ బురగా వాడుకుని నీ వాక్యం చేత మమ్మల్ని ఎల్లరినూ బలపరచమని నీ సహాయం నీ కృపను మాకు దయచేయమని నీ దీవెనాశీర్వాదములు మాపై మా కుటుంబాలపై కుమ్మరించమని ప్రభా, ఎదుగోనైనా నీ ఆత్మతో మమ్మల్ని అభిషేకించి నీ జ్ఞానం చేత మమ్మల్ని బలపరచమని నీ కుమారుడు మా ప్రభు యేసుక్రీస్తు వారి మిక్కులు బతినాడు వేడుకుంటున్నాం తండ్రి. ఆమేన్. మనం చూసుకున్నట్లుగా ఇవాల్టి పాఠ్యాంశం ద్వితీయోపదేశకాండం 8వ అధ్యాయము 3వ వచనం మరలా ఒకసారి చదువుకుందాం. ఆహారం వలననే గాక యెహోవా సెలవిచ్చిన ప్రతి మాట వలన నరులు బ్రతుకుదురని నీకు తెలియచేయుటకు ఆయన నిన్ను అణచి నీకు ఆకలి కలుగజేసి నీవే గాని నీ పితరులే గాని ఎన్నడూ ఎరగని మన్నాతో నిన్ను పోషించెను. నీవే గాని నీ పితరులు గాని ఎన్నడూ ఎరగని మన్నాతోని దేవుడు నిన్ను పోషించెను. చాలా సందర్భాలు ఒకసారి మన జీవితాల్లో జరిగినటువంటి సందర్భాలు జ్ఞాపకం చేసుకుందాం. 2019వ సంవత్సరం వరకు 2020వ సంవత్సరం ఫిబ్రవరి నెల లేకపోతే మార్చి నెల వరకు మానవుని ఆలోచన లేకపోతే మన భారతీయుల ఆలోచనలు ఒకసారి జ్ఞాపకం చేసుకుందాం. ప్రతి నెల సంపాదించుకొచ్చినటువంటి డబ్బులు సరిపోక ప్రతి నెల కొంత కష్టార్జితం సంపాదించుకుని అది తీసుకొచ్చుకున్నప్పుడు సరిపోక కొంతమంది ఈఎంఐలు పెట్టుకున్నాం, వాహనాలు వాయిదాల పద్ధతిలో కొనుక్కోవడానికి అంతా ప్లాన్ చేసుకున్నాం, కొనుక్కున్నాం. లేదా వచ్చేటువంటి ఆదాయం సరిపోక మన ఉద్యోగాలు మారుతూ ఇంకా బెటర్గా జీతం ఇచ్చేటువంటి ప్రదేశానికి మారుతూ మనం అందరం చేస్తూ ఉన్నాం. కష్టమైనా సరే దూరంగా వెళ్ళి మనం ఉన్న దగ్గర నెత్తుకోకుండా ఇంకా దూరంగా వెళ్ళి ఉద్యోగాలు చేయడం మొదలుపెట్టాం. చాలా ప్రయాసంతో కూడినటువంటి జీవితాలు జీవిస్తూ అటు కుటుంబానికి ఇటు దేవునికి సమయం ఇవ్వలేక మనము సంపాదన మీదే ఆధారపడి సంపాదించుకోవాలా, పొందుకోవాలా, పెంచుకోవాలన్న ఉద్దేశంతోనే జీవిస్తూ వచ్చాం. అయితే పోయిన సంవత్సరం ఎప్పుడైతే లాక్డౌన్ స్టార్ట్ అయ్యిందో 3 నెలల పాటు ఇళ్లలోనే ఉండిపోయి ఎక్కడికి కదలలేని పరిస్థితి, ఇంట్లో నుండి బయటకు రాలేని పరిస్థితి, ఒక్కసారిగా మార్కెట్స్ ఓపెన్ చేయగానే ఆవురావురం అనుకుంటా వెళ్ళి కొనుక్కొని తెచ్చుకొని వండుకొని తిని లేకపోతే అది చేసి ఇది చేసి. ఒక విషయం గమనించండి, పోయిన సంవత్సరం ప్రతి మానవునికి మరుముఖ్యంగా ప్రతి కుటుంబానికి ఒకటి అర్థమైంది. ఏంటి అంటే ఇళ్లలో ఉండి కూడా పని చేయొచ్చు, కొంతసేపు సమయం కుటుంబానికి కూడా కేటాయించాలన్నటువంటి విషయం అర్థమైంది. అందుకే ఇళ్లలో ఉండి పని చేయడం మొదలుపెట్టారు. ఎప్పుడూ లేనంత దేవుని వాక్యానికి టిఆర్పి రేటింగ్స్ పెరిగిపోయినాయి లాస్ట్ ఇయర్. ప్రభు మన దేవుని యొక్క ఛానల్స్కి లేకపోతే వీడియోస్కి లేకపోతే ఇంకో దానికి టిఆర్పి రేటింగ్స్ బాగా పెరిగిపోయినాయి.
ఏంది అంటే ఇంట్లో ఉండి ఖాళీగా ఉండి ఏం చేయాలో తెలియక కనీసం దేవుని మాట వింటే కొంచెం భక్తి అన్నా పడుతుంది, లేకపోతే దేవుడు మనల్ని కొంచెం ఆదరిస్తాడేమో అనేటువంటి చిన్న అవకాశం కలిగినప్పుడు అవకాశవాదిలాగా ఆలోచన పెంచుకుని చేయడం మొదలుపెట్టారు. కొంతమంది చర్చిలు ఎప్పుడు తెరవబడతాయా, ఎప్పుడు వెళ్ళి చర్చిలో కూర్చుందా, ఎప్పుడు వెళ్ళి జనాలతో మాట్లాడదామని ఎదురు చూశారు. ఎప్పుడు కూడా అర్థం కానిటువంటి పరిస్థితుల్లో మానవుడు ప్రయాసపడుతూ ఉన్నప్పుడు వాడు చేసినటువంటి ఆలోచనలు జ్ఞాపకం చేసుకోవాలి. ఇక్కడ ఇవాళ ద్వితీయోపదేశకాండం 8వ అధ్యాయం 3వ వచనంలో ఉన్నటువంటి మాట, నీకు ఆహారం కొరత లేకుండా ఉండి, దాహం కొరత లేకుండా ఉండి, నీకు అవి సరిపోక నువ్వు ఇంకా ప్రయాసపడి ఇంకా సంపాదించుకోవాలి, ఇంకా సమకూర్చుకోవాలని ప్రయాసపడుతూ ఉన్నప్పుడు దేవుడు చేసినటువంటి పని మానవునికి నీకు ఆకలి అంటే ఏంటో తెలియజేశాడు. Last year and this year we took things for granted. విచ్చలవిడిగా బ్రతకడం ప్రయాసపడ్డాం, విచ్చలవిడిగా బ్రతకడానికి ఆలోచన చేశాం, లెక్క లేకుండా దీవించడం మొదలుపెట్టాం. చర్చికి ఎందుకు రావట్లేదని పాస్టర్ గారు అడిగితే ఆఫీస్ ఉండింది పాస్టర్ గారు. అక్కడ ముందే ఒక మాట ఉన్నది, 8వ అధ్యాయం 3వ వచనంలో ఒక మాట ఉంది. తర్వాత యేసుక్రీస్తు కూడా మాట్లాడుతున్నాడు, లేకపోతే యేసుక్రీస్తు తర్వాత ఈ మాట జ్ఞాపకం చేస్తా ఉన్నాడు. దేవుని నోట వచ్చు ప్రతి మాట వలన జీవం కలుగుతుంది. మ్యాన్ షల్ నాట్ లివ్ బై బ్రెడ్ అలోన్. మానవుడు కేవలం ఆహారం ద్వారానే బ్రతకడు, దేవుని నోట వచ్చు ప్రతి మాట చొప్పున జీవిస్తాడు. నీ దేవుని నోట్లోంచి వచ్చేటువంటి మాట కొరకు నీవు ఎంతగా ఎదురు చూసావు. పోయిన సంవత్సరం జ్ఞాపకం చేసుకో, ఈ సంవత్సరం జ్ఞాపకం చేసుకో. These are hard times but not the end times. These are really hard times but not the end times. చాలా కష్టమైనటువంటి రోజులు, కష్టసాధ్యమైనటువంటి రోజులు, ముగింపు రోజులు కాదు, అంత దినాలు కాదు ఇది. ఇశ్రాయేలీల్ని జ్ఞాపకం చేసుకో. ఇశ్రాయేలీలు బంధకములో ఉండి వారు ఐగుప్తు బంధకములో ఉండి యెహోవాను ప్రార్థించగా యెహోవాని పరిశీలించి వాళ్ళు 200 సంవత్సరాలు చెరలో నుండి బయటకు వచ్చిన తర్వాత అక్కడ కూడా వారిని వెంటనే సుఖపెట్టట్లేదు. 10 సంవత్సరాలు నెలల పాటు వారితో పాటు తెచ్చుకున్నటువంటి ప్రతి వనరులు పూర్తయిపోయి ఆకలికి ఎండిపోయి దాహానికి అడుగంచిపోయి వాళ్ళు ఉండి కూడా వారి సమస్య ఏముంది, దేవుని దగ్గర మోషే దగ్గర కంప్లైంట్ చేస్తున్నారు, కొట్లాడుతున్నారు. ఐగుప్తులో ఉంటుంటే మాకు టైంకి ఎంత కష్టం ఉన్నా టైంకి అంత దొరికేది అనుకుంటున్నారు అని కొట్లాడుతూ ఉంటే మోషే వెళ్ళి ప్రభువా ఆహారం కావాలి, ఇశ్రాయేలీయులకి ఆహారం కావాలి, ఈ జనాంగానికి ఐగుప్తు దేశంలో నుండి బయటకు వచ్చినటువంటి జనాంగము వారి ప్రయాణం కొనసాగించడానికి ఆహారం కావాలి అని మోషే ప్రార్థించగా దేవుడు ఆకాశము గుప్పిలి విప్పి వారి కొరకు మన్నాని కురిపించెను. దేవుడు ఇశ్రాయేలీయుల కొరకు మన్నాను కురిపించెను. దేవదూతలు భుజించేటువంటి ఆహారము వారికి కురిపించెను. అందులో కూడా ఒక ధన్యత ఉన్నది, అందులో కూడా ఒక ధన్యత ఉంది. అండ్ అందులో కూడా ఒక ఆజ్ఞ కూడా ఉన్నది. యెహోవా పెట్టిన ఆజ్ఞ ఏంటి? నీకెంత కావాలో, నువ్వెంత తినగలవో అంతా తిను, నీకెంత కావాలో అంతా తీసుకో, కానీ ఇంకో పూట కొరకు లేకపోతే ఇంకొక రోజు కొరకు దాచుకోబాకు. దేవదూతలకు ఇచ్చేటువంటి ఆహారము దేవుడు మానవునికి ఇచ్చాడు.
This shows that God's benefits or God's love or God's prosperity are every day. అవి ప్రతిరోజు దేవుని ఆజ్ఞ వలన నీ ఎద్దుకు వస్తాయి. మన్నాను ప్రతిరోజు కురిపించగల దేవదూతలకు పెట్టేటువంటి ఆహారమును ప్రతిరోజు కురిపించగలిగినటువంటి దేవుడు నీ జీవితంలో అవి సమకూర్చలేడా? నీకు నిత్యవసరమైనటువంటి ప్రతిదీ కూడా నీకు ఎంతవరకు కావాలో నీవు తీసుకో అండ్ లీవ్ ద రెస్ట్. మిగతా అది విడిచిపెట్టేయాల, మిగతా అది వదిలేయాల. దేవుడు సమకూర్చేటప్పుడు ఏదైనా సరే నీ సమృద్ధికి నీకు ఎంత కావాలో అంతవరకు ప్రతి పూట ఇస్తాడు. నీవు ఆజ్ఞ పాలించాల. నీవు కేవలం ఆహారం ద్వారా లేకపోతే నీ ఆస్తుల మీద నేను బ్రతుకు. ఈ విషయాన్ని జ్ఞాపకం చేస్తున్నాడు. మోషే ద్వారా ఈ విషయాన్ని జ్ఞాపకం చేస్తూ ఉన్నాడు. ఇశ్రాయేలీయులతో చెప్తున్నాడు, మీకు ఆకలి విలువ తెలియాలి కాబట్టి మిమ్మల్ని ఎండబెట్టాడు దేవుడు. మీరు దేవుని మాట వలన బ్రతకాలన్న విషయం మీరు తెలుసుకోవాలి కాబట్టి దేవుడు మిమ్మల్ని ఎండబెట్టాడు. యూ డు నాట్ సీక్ money or power when you are in grief and pain. You seek your God. నీవు దుఃఖంలో ఉన్నప్పుడు, వేదనలో ఉన్నప్పుడు, బాధలో ఉన్నప్పుడు నీకున్నటువంటి అధికారమును, నీకున్నటువంటి ఆర్థిక బలమును, లేకపోతే నీకున్నటువంటి శారీరక బలమును నీవు నమ్ముకోవు, లేకపోతే నీకున్నటువంటి స్నేహితులు నమ్ముకోవు. వెన్ యు ఆర్ ఇన్ పెయిన్, నీవు బాధలో ఉన్నప్పుడు నీ దేవుడైన యెహోవా వైపు తిరుగుతావు. నీ దేవుణ్ణి నీవు అడగడం మొదలు పెడతావు. మేబీ ఇన్ ద లాంగ్ రన్ ఆఫ్ అవర్ లైఫ్స్, మనం బయలుదేరినటువంటి సమయం నుండి ఇవాళ వరకు ఈ సుదీర్ఘమైనటువంటి ప్రయాణములో మనము దేవుణ్ణి కోల్పోయామేమో మన జీవితాల్లో ఒకసారి జ్ఞాపకం చేసుకుందాం. మన సుదీర్ఘమైనటువంటి ఈ ప్రయాసకరమైనటువంటి ప్రయాణంలో సమకూర్చుకోవాలా, మన కుటుంబాలకి, మన పిల్లల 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 వరకు సమకూర్చుకోవాలనేటువంటి ఆశతో నీవు దేవుణ్ణి విస్మయించి, విసర్జించి, విసిగిపోయి దేవుని వదిలేసి ప్రయాణం చేసావేమో. అందుకనే ఆహారము చేతనే కాదు, దేవుని నోట వచ్చు ప్రతి మాట చెప్పున నీకు జీవము కలుగుతుంది. God is making you suffer because it is not the things that you were back off. నీవు దేని వెంబడైతే వెంటబడ్డావో అవి కాదు. నీ ప్రభువు నిన్ను ఆదరించాలని ప్రయత్నం చేసేటప్పుడు నీవు నీ దేవుని దగ్గరికి కదా వెళ్ళవలసినది. నీవు నీ దేవుని దగ్గర కదా ప్రయాణం చేయాల్సింది. కానీ నువ్వు ఎక్కడికి వెళ్తున్నావు? నువ్వు ఎటువైపు ప్రయాణం చేస్తున్నావు? అండ్ ఇశ్రాయేలీలతో గొప్ప ఆశీర్వాదం ఇశ్రాయేలీల మీద పెట్టాడు దేవుడు. ఏంటి? నీ పితరులే గాని, నువ్వే గాని, నీ పితరులే గాని ఎప్పుడు తిననటువంటి ఆహారమును నేను మీకు ఇస్తున్నాను, నేను మీకు ఇచ్చాను కూడా. నీ పితరులు ఆదాము, అవ్వ, అబ్రహాము, ఇస్సాకు వీళ్ళు కూడా భోంచేయలేదు. వీళ్ళు చాలా దేవుని చేత చాలా ఆశీర్వదింపబడ్డటువంటి జనాంగం. వీళ్ళు కూడా ఎప్పుడు భోంచేయలేదు. ఆదాము దగ్గర నుండి అప్పుడున్నటువంటి ఇశ్రాయేలీయుల వరకు కూడా ఎప్పుడు రుచి చూడని, ఆశించని, లేకపోతే కలలో కూడా ఆలోచించినటువంటి ఆహారమును దేవుడు వారికి ఇచ్చాడు. వాళ్ళు ఎప్పుడైతే నిజమైనటువంటి దేవుని కృపను కనుగొన్నారో, ఎప్పుడైతే దేవుని యొక్క శక్తిని తెలుసుకున్నారో, ఎప్పుడైతే దేవుని మాట చొప్పున మాకు జీవం కలుగుతుందని తెలుసుకున్నారో, అప్పుడు వారి ఆకలి దప్పులు తీరెను.
అక్కడి నుంచి గమనించండి, వాళ్ళకి మాంసం కావాలన్నా కూడా దే వర్ సీకింగ్ గాడ్. వాళ్ళకి నీళ్లు కావాలన్నా దే వర్ సీకింగ్ గాడ్. వాళ్ళకి విశ్రాంతి కావాలన్నా దే వర్ సీకింగ్ గాడ్. ఫర్ ఎవ్రీథింగ్ దే వర్ సీకింగ్ గాడ్. వాళ్ళకి మాంసం కావాలంటే దేవుణ్ణి అడగడం మొదలుపెట్టారు, నీళ్ళు కావాలంటే దేవుణ్ణి అడగడం మొదలుపెట్టారు, విశ్రాంతి కావాలంటే దేవుణ్ణి అడగడం మొదలుపెట్టారు. ఎవ్రీథింగ్, ప్రతిదీ కూడా దేవుణ్ణి అడగడం మొదలుపెట్టారు. వాళ్ళు దేవుని ఆజ్ఞ వల్ల కలిగేటువంటి జీవితం ఎలా ఉంటుందో తెలుసుకున్నారు కనుక వాళ్ళు దేవుణ్ణి ఆరాధించి వెంబడించడం మొదలుపెట్టారు. ప్రియమైన సంగమా, మనము చాలాసార్లు గమనించలేనటువంటి విషయం దావీదు చెప్పినటువంటి మాట, యెహోవా నా కాపరి, నాకు లేమి కలగదు. పక్షిగల చోట్లలో ఆయన నన్ను పరుండ చేస్తాడు. ఈ ఎడారిలో ఏమి దొరకని ప్రదేశాల్లో కూడా వారికి మన్నాను కురిపించినటువంటి దేవుడు. అలానే ఇశ్రాయేలీలతోని మరొక చోట కూడా జ్ఞాపకం చేసుకుని మరొకసారి అంటే మరొక సందర్భంలో కూడా వారితో వాగ్దానం చేసుకుంటున్నాడు. ఏమని ఇశ్రాయేలీలు బబులోనులో నుండి బయటకు వచ్చినప్పుడు ఈ గొర్రెలకు, ఈ పొట్టేళ్లకు, ఈ గొర్రెలకు, ఈ గొర్రెపోతులకు వాటికి నేను మేతను అనుగ్రహించేదను, కొండల మీద మేతను అనుగ్రహించేదను, సమృద్ధికరమైనటువంటి భోజనాన్ని అనుగ్రహించేదను. God is making an assurance that He will shower manna again for His people. ఆ కొండల మీద, సుదీర్ఘమైనటువంటి కొండల మీద, హర్మోను కొండ మీద వారికి భోజనమును, వారికి బల్లను సిద్ధపరుస్తాడు. అదే మాట దావీదు కూడా చెప్పాడు, నా శత్రువుల ఎదుట నీవు నాకు నా భోజన బల్ల భోజనాన్ని ఏర్పరిచేదవు, విందు భోజనాన్ని ఏర్పరుస్తావు. You might be in a lot of distress, but God is going to prepare a table in front of your own enemies. నీవు గొప్ప దుఃఖములో, వేదనలో ఉన్నావేమో, ప్రయాసపడుతున్నావేమో, శ్రమను అందుతున్నావేమో, కానీ దేవుడు నీ శత్రువుల ఎదుట నీకు భోజనం ఏర్పరుస్తాడు. అందుకని దావీదు 20 సంకీర్తనలు కూడా జ్ఞాపకం చేసుకున్నాడు, మనమైతే మన దేవుడైన యెహోవా నామమును బట్టి అతిశయపడదాము. మనమైతే మన దేవుడైన యెహోవా నామమును బట్టి అతిశయపడదాము. కొందరు రథములు బట్టి, గుర్రములు బట్టి అతిశయపడతారు, కానీ మనమైతే మన దేవుడైన యెహోవా నామమును బట్టి అతిశయపడదాము. అందుకని ఇశ్రాయేలీలకు కూడా మన్నాను కురిపించాడు. ఇదే విషయాన్ని కూడా జ్ఞాపకం చేస్తూ మార్తా దగ్గర యేసు పలికిన మాట యోహాను సువార్త 11వ అధ్యాయంలో, నీవు నమ్మిన ఎడల దేవుని మహిమ చూతువని నేను నీతో చెప్పలేదా? అలానే మార్కు సువార్త 2వ అధ్యాయంలో కూడా అన్నాడు, అమ్మతో ఎవరైతే ఆ పక్షవాయు గల వ్యక్తిని పైనుంచి కిందకి దించారో చూసి వెంటనే నీ విశ్వాసము గొప్పది. యేసు అప్పుడు వారి విశ్వాసమును చూసి, కుమారుడా నీ పాపములు క్షమింపబడి ఉన్నవి. When we realize that God is going to lead our lives, ఎప్పుడైతే దేవుడు మన జీవితాన్ని నడిపిస్తాడని మనం ఎప్పుడైతే అనుకుంటాం, అదే క్షణము నీకు మారు మనసు పొందినట్లు, అదే క్షణము నీకు దేవుని రక్షణ వచ్చినట్లు. దేవుని రక్షణ వస్తే నీ పితరులు నువ్వు గాని తిననటువంటి మన్నాను నీవు ఖచ్చితంగా భోజనం చేస్తావు. బిలీవ్ ఇన్ గాడ్. నీ దేవుని మీద నమ్మకం ఉంచి నీ దేవుడు నీ జీవితంలో గొప్ప మేలు చేస్తాడు. ఆశీర్వాదమా నీ వెంట వచ్చును, ఆరోగ్యమా నీ వెంట వచ్చును. దేవుడు నీవు సజీవ లెక్కలో ఉండున్నట్లు నీకు శారీరక ఆహారము, దేవుని ఆత్మ ఆహారము కూడా కలగజేసి నిన్ను దేవుడు నడిపించుకుంటాడు. మనము మన దేవుడైన యెహోవా నామమును బట్టి అతిశయపడి ఆయన్ని కీర్తించి, స్తుతించి, ఘనపరిచి, మహిమపరిచినట్లయితే యెహోవా నిన్ను ఎందుకు ఆదరించాడు? ఈ క్షణం యేసు నామములో నీ ప్రతి రుగ్మత, నీ ప్రతి శ్రమ తొలగిపోవాలని నీవు ప్రార్థించలేకపోతున్నావా?
హిజ్కియా ప్రార్థించగా మరణము దాటెళ్ళిపోయింది. ఇశ్రాయేలీయులు దేవుని నమ్మి విందు భోజనం చేస్తున్నప్పుడు మరణం వారి మీద నుంచి శత్రువుల మీదకి వెళ్ళిపోయింది. నువ్వేంటి తక్కువ? నువ్వెక్కడ తక్కువ అవుతున్నావు? ఇట్స్ ఓన్లీ దట్ యు ఆర్ నాట్ సీకింగ్ ఎ గాడ్ ఇన్ యువర్ హోల్ హార్ట్నెస్. నీ పూర్ణ హృదయంతో దేవుణ్ణి నీవు అడగట్లేదు, అందుకనే నీకు ఏది కూడా దొరకట్లేదేమో. నీవు ముందుగా నీ దేవుని మాటను నమ్ము. Believe that your God is going to provide you. Believe that your God is going to lead you. Believe that your God is will make you to live. And believe that your God is going to feed you. నీ దేవుని నడిపిస్తాడు, నిన్ను ఆదరిస్తాడు, నిన్ను నిలబెట్టుకుంటాడు, నిన్ను సజీవ లెక్కలో ఉంచుకుంటాడు, నీకు జీవాన్ని అనుగ్రహించి నీ ప్రతి అవసరత, నీ ఆకలి తీర్చువాడు యెహోవా అని జ్ఞాపకం చేసుకున్న రోజున, నమ్మిన ఎడల, విశ్వసించిన ఎడల దేవుడు తన రక్షణను నీ ఇంటిలో, నీ కుటుంబంలో, నీపై ఉంచుతాడు. Your God is very powerful and mighty enough to save you. నేను ఎప్పుడూ చెప్తున్నాను ఈ మాట, ప్రతిరోజు ఏదో ఒక విషయంలో నేను జ్ఞాపకం చేస్తాను. Your God is mighty enough to save you. And rely relentlessly and serve your God alone. నెమ్మది కలిగి నమ్మకంతో నీ దేవుని ఆదరించు, ఆరాధించు. నీ దేవుణ్ణి మాత్రమే నమ్ము. నిబ్బరము కలిగి నీ దేవుణ్ణి మాత్రమే నమ్ము. ఖచ్చితంగా నీకు నిత్య జీవం కలిగజేస్తాడు. నీ ప్రతి అక్కర్ను తీర్చేవాడు, నీ ఆకలి దప్పులు తీర్చేవాడు, నిన్ను నిలబెట్టుకుని ఆశీర్వదించేవాడు, నిన్ను నడిపించేవాడు. ఇశ్రాయేలీయులకు తోడై ఉన్నట్లుగా వారు కూడా తినలేనటువంటి మన్నాను దేవుడు, నీ పితరులు కూడా, నీవు కూడా ఎన్నడూ తినలేనటువంటి మన్నాను దేవుడు నీ జీవితంలో కురిపించును గాక. ఆమేన్. సమస్త న్యాయమించిన దేవుని సమాధానం యేసుక్రీస్తు వలన మీ హృదయములకు, మీ తలంపులకు కాలును గాక. ఆమేన్. ప్రార్థన చేసుకుని మన ఆరాధన ముగించుకుందాం. మీ ప్రతి ప్రార్థన అవసరత జ్ఞాపకం చేసుకుని నా వాట్సాప్ నెంబర్ 9550881246 9550881246 నా వాట్సాప్ నెంబర్. మీ ప్రతి ప్రార్థన అవసరత నా వాట్సాప్ నెంబర్కి పంపించగలరు. నా పర్సనల్ నెంబర్. మీ గురించి ఖచ్చితంగా ప్రార్థన చేస్తాం. దయచేసి జ్ఞాపకం ఉంచుకోవాల్సిందిగా మనవి. అండ్ మీ ఫ్రెండ్స్కి కూడా మీరు షేర్ చేయాలనుకుంటే యు ఆర్ ఫ్రీ టు డూ. ఈ ఫేస్బుక్ లైవ్ ఇది దేవుని పరిచర్య, ప్రతి ఒక్కరి దగ్గరికి చేరాలని నేను ఆశపడుతున్నాను. ఒకవేళ మీరు కూడా నా ఆశను పంచుకోవాలనుకుంటే దయచేసి మీ ఫ్రెండ్స్తోని, మీ ఫ్యామిలీతో, అందరితో షేర్ చేయవలసిందిగా మనకి. ప్రార్థన చేసుకుని మన ఆరాధన ముగించుకుందాం. ప్రార్థించుకుందాం. మమ్మల్ని అతిమిక్కిలుగా ప్రేమించిన మా ప్రియ పరలోక తండ్రి, ఇదిగో నాయన ఈ సాయంకాల సమయంలో నేను ప్రార్థించడానికి, కొన్ని అర్చకులు కనపరచడానికి, నిన్ను స్తుతించడానికి, మహిమపరచడానికి మాకు అనుగ్రహించిన సమయాన్ని బట్టి నీకు వేలాది స్థితిలో ఉన్నాను చూపిస్తున్నాను. నీ గడిచిన శుభ్రంగా ఇప్పటి వరకు నీ రెక్కల చాటును భద్రపరిచి, నీ కాపుదలాన్ని సంరక్షణ అనుగ్రహించి, నీ మెండైన కృపాదేవులు మా జీవితంలో కలగజేసి నడిపించిన దాన్ని బట్టి నీకు వేలాది స్థితిలో ఉన్నాను తెలుస్తున్నాను. మేము చేయించిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి, నీ దీవెన ఆశీర్వాదములు కుమ్మరించి నడిపించడానికి వేలాది స్థితిలో ఉన్నాను. ప్రభా, ఎదుగునైనా నీ వాక్యం చేత మమ్మల్ని బలపరచండి. నీ కృపను అనుగ్రహించి మమ్మల్ని నడిపించినందుకు నీకు వందనాలు తండ్రి. రాత్రి వేళ సుఖమైన నిద్రను అనుగ్రహించేటువంటి జాడుచర్లు విషపురులు సమీపించుకుని నీ కృపను అనుగ్రహించి నడిపించడం నేను వేడుకుంటున్నాను. నీ దయా కిరీటంను మాపై కుమరించి మేము చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి నడిపించమని నేను వేడుకుంటున్నాను. నీ సహాయం దయచేయండి, నీ కృపను అనుగ్రహించండి. ప్రభా, ఎదుగునైనా నీ వాక్యం చేత బలపడను, నీ వాక్యం చేత మేము సమాధాన పడినట్టు నీ కృపను అనుగ్రహించి మమ్మల్ని నడిపించండి. ప్రభా, నీ దయా కిరీటంను మాపై కుమ్మరించండి. నీ శక్తి సమాధానం దయచేసి తెలివి జ్ఞానం ప్రసాదించి నడిపించమని నేను వేడుకుంటున్నాను. ప్రభా, ఇదిగో నేను మేము చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి నీ దీవెనాశీర్వాదములు కుమ్మరించమని నేను వేడుకుంటున్నాను. ప్రభా, ఇదిగోనైనా మాకు నీ సహాయంను, నీ దీవెన ఆశీర్వాదములు కుమ్మరించమని నేను వేడుకుంటున్నాను. నేను చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి మమ్మల్ని నడిపించమని నేను వేడుకుంటున్నాను. ప్రభా, శక్తి గల ప్రభా, ఇదిగోనైనా మాకున్నటువంటి సకల సతులతో నీ సంపదను అనుగ్రహించి నడిపించమని నేను వేడుకుంటున్నాను. ప్రభా, మేము చేసిన ప్రతి పనిలో నీ తోడ్పాటును అనుగ్రహించి నడిపించమని నేను వేడుకుంటున్నాను. ఈ రాత్రి వేళ సుఖమైన నిద్రను అనుగ్రహించేటువంటి జడ్చర్లు విషపతులు సమీపించకుండా ప్రభా, ఇదిగోనైనా మమ్మల్ని
బలపరచమని నిన్ను వేడుకుంటున్నాను. నీ మన్నా చేత మమ్మల్ని పోషించమని ప్రభా, నీ వాక్యం చేత మేము బలపడాలని నీ కృపను అనుగ్రహించి నడిపించమని ప్రభా, నీ కుమారుడు మా ప్రభావించుకుని నాడు వేడుకుంటున్నాం తండ్రి. ఆమె పర్లోకి మా తండ్రి నా పరిశుద్ధ పచ్చుకొని కాక నీ రాజ్యం వచ్చుకో, నిశ్చితము పర్లోకి నెరవేర్చిన భూమి నెరవేరు కాక ఆహారం నిర్మాదచ్చు నోడలు ప్రార్థన చేసి మంచి ప్రకారం ప్రార్థించిన శుభ్రంతో తప్పచ్చు రాజ్యం శక్తి మహిమా నియంత్రణ వినావు తండ్రి. ఆమె మన తండ్రి అయిన దేవుని ప్రేమ ప్రభనేసి క్రీస్తుకృప పరిశుద్ధ ఆత్మత్రేక దేవుని దేవుడు ఇప్పుడు ఎల్లప్పుడు కూడా వచ్చి మన అందరికీ తోడుగా దీవించేసి కాపాడు సంరక్షించిన గాక. ఆమె అందరికీ వందాలండి. ప్రైజ్ ది లార్డ్. రేపు సాయంకాలం మళ్ళీ ఇదే సమయానికి 6:30కి మనం ఉంది దేవుని వాక్యం ఇంతకు సిద్ధపడదాం. దేవుడు మనల్ని ఆశీర్వదించి నడిపించిన గాక. ఆమె